প্রিয় ভিউয়ার্স, আমরা আপনারারে এখন দেখাইরাম টুকর বাজার, গুড়র বাজার এবং শীতকালীন গুড়র বাজার এবং নারকেল। আসলে শীতো গুড়র পিঠা বা গুড়র চা বেশি চলে, যার ফলে গুড়র বাজার গরম অই যায়। আমরা আজকে ওদুকা গুড়, নারকেল, ভালা আছইন নি? গুড়, নারকেল এবং শীতর বিভিন্ন জিনিস তৈরি করার লাগি আমরা দেখাইরাম। আপনারা দেখউক্কা, ইটা কি জাত গুড় বা? কও চাই। কোনটা খাজুরর মরচা গুড়? ও গুড় নি? কোন জাগা থাকি? নাটোর থাকি। ইটা ডিব্বা কত করি কেজি? ডিব্বা 110 টাকা, 120 টাকা বেচলাম। 10 আর 20-এর ব্যবধান কেনে? আমাদের দুই কোম্পানি। দুই কোম্পানি নি? কোম্পানি দুইটা। অরিজিনাল গুড় নি? অরিজিনাল গুড় তো কইয়া দিছে ভাই, আমরা আচ্ছা, আর আড়াত যেটা? আড়াতটা অরিজিনাল আছে, ওই তো। আতারাইয়া বাকরি লছে কতখান? আতারাইয়া মরচা গুড় দেউক্কা। এটা মরচা গুড় কয় নি? জি ভাই। ও, এই দানা বড় আছে নি? দানা আছে। এগু কত টাকা করি কেজি? এগু 140 টাকা। আর এটার মাঝে আরো কম দামি আছে নি? আরো কম দামি আছে। কোনটা? এগু 100। ও দানা কম না কিতা? দানা বড়। বড় দানারটা কম নি? জি ভাই। মাইনষে তো কয় বড় দানারটা দাম। বড় দানারটা কম। মিঠার মাঝে তফাৎ আছে না কিতা? মিঠা? মিঠার মাঝে তফাৎ আছে, গ্রানর মাঝে তফাৎ আছে। ছোট দানা যেটা একটু মানে ছোট দানারটা গ্রান বেশি নি? আর বড় দানারটা গ্রান কম। দামও বেশ কম। সর্বনিম্ন কত টাকা আছে, মানে, গুড়, মরচা গুড়? কত আছে? কেজি। মানে কম, কম। কম একবারে নিচে 100 টাকা। 100 টাকা কেজি। কেমন চলের এই শীতর মাঝে? শীতর সিজনে বেশি চলে। বেশি চলের নি? ও আছে কম একবারে 80 টাকা, আর ও আছে 100 টাকা। এইগু খেজুর গুড় কয় নি? তারপরে খেজুর গুড় হয়। আচ্ছা, আচ্ছা, তে তো ঠিক আছে, তে চলের বেলা না নি? বাড়ির ভাবি ভালা আছইন নি তে? ইয়াদ খুশি রাখতা পাররায় নি? খুশি রাখতা পাররায়? তে তো বলে বলে বাজার করি নিও। খুব খুশি নি? বাহ বেটা, ঠিক আছে। তো ইয়ে করো, ভাই কিতা আনতা? গুড় কিতার লাগি? চা খাওয়ার লাগি নি? পিঠা উঠা খাওয়ার লাগি। তে কেমন নেইন? তে শীত আর খাইছো নি না পয়লা নিরা? প্রায় নিছইন না নি? অয়। যাই হোক, আপনারা দেখরা গুড়র বাজারো ভাইসাব অকল গুড়ো, আমি আজ আগে যেটা কইছিলাম যে চা নেইন, জো নেইন, ওটা নেইন, চা বানাইন, পিঠা খাইন। শীতর সময় আসলে গুড়র পিঠা, গুড়র চা অনেক ভালা লাগে। ও আরক ভাইসাব দেখি খালি হুঙ্গা হুঙ্গি কররা। ভাইসাব গুড় নিবাইন না হুঙ্গিয়া যাইবা গি গুড়র ঘ্রাণ? না, আপনে যেলা নাক বার করলা, অত সময় দেখলাম গুড়া আছিল। অখন আমার মনে অয় আপনে মানে গুড় হুঙ্গিয়া যাইবা গি মনে অয় না কিতা? তো টেকাও লাগলো না, আনা টেকায় গেলা গি হুঙ্গিয়া। ও, নিতা নি গুড়? দেখা যাউক, আশা আছে। আচ্ছা, আমরা কই না জানো ভাই, নিলেও অইলো, আমরা খাইতাম নায়। আপনার শরীর কত ভালা আছে নি তে? আচ্ছা ভাই, যা, আচ্ছা। ও তো চলের লাইভ। মানে, হ্যান্ডেলে বেটা, তারা মরচা গুড় বার করিলিছইন কতখান, ও তো। কতখান বার করছো বা? আধা কেজি, না নি? ও, আধা কেজি কত বেচছো? 60 টাকা। সারাদিনে 60 টাকা বেচছো মনে অয় না কিতা? না, আরো বেচছো? কম না, 60 টাকা বেচলে বউ রাখতাম পারমু নি। ও, তাই নয়, 60 টাকা বেচছো। ও, এক বেটা পুরানা আছইন, বেটা আসলে খরর দোকানো গেলা কিলা বুঝরাম না। আগে নু না আছলায়। ও, কিতা বাড়াইতে পারো না দোকানো না কিতা? কিলা চলের তে? গুড়ো নি? কোন গুড়ো চিনি দে? ই কিতা হর? তে তুমি 2 নম্বর গুড়া আনিলা মনে অয়। 2 নম্বর গুড়া আনিলাও না কিতা? এগু কিতা 1 নম্বর নায় নি? এগু 1 নম্বর নায় নি? হ্যাঁ? গুড়িটা 1 নম্বর নায় নি? বড় শরম পাইরা লাগে আজকে আমার লগে মাতবার সময়, বুঝলাম না। গুড় তো মানে চিনি, সব চিনি। যশোরি কোনো গুড় আন না, যশোরি গুড় আয় না কেনে? গুড় বিকের না নি? বিকের তো, কম বিকে। বেটা কইলা বেশি বিকের তোমার বাবুর জনে, আর তুমি কও কম বিকের, বুঝলাম না। তোমার ইয়া যা ঘুমো মাতরায় না হজাগ মাতরায়, আমি বুঝতে পারলাম না রো। বেটা ঘুমো না হজাগ? বেটা লাগে ঘুমো মাতরা মনে অয়। অয়। হ্যাঁ? তে বেটা ঘরো মনে অয় সমস্যা আছে। ঘরো মনে অয় বিলা বাজার করি যাইতা পাররা না মনে অয়। তোমার লাখান। যাই হোক, কিতা কিতা গুড় আছে তো কও? ফাটার গুড় কত করি? 70 টাকা। নাইকল কত? পিস 50 টাকা নি? ইটা কোন দেশি নাইকল? সিলেট থাকিও নাই নাইকল? আচ্ছা, আচ্ছা, সিলেটি নাইকল নাই নি? নোয়াখালী নাইকল না নি? আর শীতর জমজমাট ব্যবসা লাগি গেছে, চলি গেছে। এই বেটা গেলা কইতে? মাল লই গেছইন কিনি? তুমি কিতা করো, ভালা আছইন তে? আচ্ছা, আচ্ছা। যাই হোক, আসলে টুকর বাজার ঐতিহ্যবাহী একটা বাজার, আর বাজারর গুড়র ব্যবসা আর সিজনকালীন ব্যবসা কিতা। গুড়র ব্যবসাও তো কাস্টমার অকলে বাড়ছে, তারা নিতা গুড়, কিন্তু মাজন পাইরা না, মাজন গেলা কই, আমারে দেখিয়া গেলা নি না কিতা বুঝতা? মালাত নাত কিছু নি। ভাই সাহেব, আপনে কই থাকি আইছইন? আমি ওরা দেখলাম বাক্কা মানুষ, খালি আইয়া নাক খুলিয়া, নাক বান্ধা থাকে, গুড়র কান্দাত জ্বর, কিতা বা গুড়র মটকির সামনে আইয়া নাক খুলিলাইন। গেরান খাইয়া গেলা গি আনা টেকায়। মনে কয়, তা আপনেও দেখলাম ওলা, মুখ দেখলাম অত সময় বান্ধা, অখন দেখি খুলিয়া আইছইন, কিতা বিষয়? তো আইছি ভাই, দেখি কি যাও, আর আঙ্গুল আরাও। ও বা চাচা, ও বেটা কইরা কিতা আঙ্গুল আরায় মরচা গুড় বুলে। এইগু কিতা গুড় এবার চলের কিলা? শীতর পুরা মৌসুম আইছে না। পুরা মৌসুম আইছে না নি? মৌসুম হইলে চলবে। এখন পর্যন্ত কিতা বুঝেন, বাজারর অবস্থা উঠের নি বাজার? মোটামুটি কোন কোন জাগার গুড় আছে আপনার গেছে? নাটোর। হ্যাঁ। যশোর আইছে না। যশোর আইছে না। এখন সবচেয়ে দামিটা ওই যে মরচা গুড় যেটা আছে আর কি। ওই যে কুলটা, ইনোর মাঝে কোনটা দামি সবচেয়ে? ওটা দামি। যেটা খুলছইন? এটা দেখাউক্কা, কত করি বেচরা? 120, 110। ওলাউ। মানে কাস্টমার বুঝিয়া একটু বলে লইলা। ঠিক আছে। ও। ঠিক আছে। 120, 110 মরচা গুড়। আগে মরচা গুড়র এক সুনাম আছিল, আমরার দাদা, দাদি, এরা কে পারে? আমার দেখিয়া। আমার দেখিয়া পারে, দাড়িওয়ালা দেখিয়া, ওই আল কায়দা দিয়া। যাই হোক, আগর মানুষ। ও, দেখো, বাবা, বিয়া। যাই হোক, আমরা গুড়র বাজার দেখাইরাম, সিজনর গুড়, আগর মানষে গুড়, এখন কোন মানুষ গুড় লে, শীত সিজন আইলে তারা কিছু খাইন, মনটা সান্ত্বনা দিলে ভালা লাগে, বিশেষ করি চা। আমারটা চা, বুঝলাম না, নেটে প্রবলেম করে। মারলে তো হামায়, কিন্তু নেটে প্রবলেম করে। যাই হোক, কাস্টমার অকলে ভিড় ধরি লিছে না, দৌকা, এটা নিয়া খালি চা খাইবা, খালি গরম খান্দেশ কুড়ি পিঠা। ডুবি পিঠা খাইনি। যাই হোক, নেট প্রবলেম করে, আমরা শেষ করিলিমু। সব খাউকা, পিঠা খাউকা। টুকর বাজার থাকি আমরা ও দেখাইলাম ভিডিওটা, আশা করি শেয়ার করবা, সবে দেখ। 100 টাকা কেজি বিকেন নি?